بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއް ހުރިހާ ކުދިންގެ ހާލު؟ މިސް އުއްމީދުކުރަން ހުރިހާ ކުދިންގެ ހާލުވެސް ހަމަ ވަރަށް ރަނގަޅުވާނެ ކަމަށް. މިއަދު ގްރޭޑް 6ގެ ދިވެހި ޓެލިކްލާސް މި ނަގާދެނީ އިހައްދޫ ސްކޫލު ފަރާތުން ޝިބާނާ މިސް. ހުރިހާ ކުދިން ވެސް ފިލާވަޅަށް ތައްޔާރުތަ؟ ހިނގާ މިއަދުގެ ފިލާވަޅުގެ އުނގެނުމުގެ ބޭނުމަކީ ކޮބައިތޯ ބަލާލަމާ. މިއަދުގެ ފިލާވަޅުގެ އުނގެނުމުގެ ބޭނުމަކީ، ލިޔުމެއްގައިވާ ވަކި މައުލޫމާތެއް ހޯދުމަށް މަތިމަތިން ކިޔާލައިގެން އެ މައުލޫމާތެއް ހޯދުން. ދެން ތިޔަ ދަރިވަރުން މިއަދުގެ ފިލާވަޅު ނިމިގެންދާއިރު، ކާމިޔާބު ދަރިވަރުންތަކަކަށް ވުމަށްޓަކާ، ކިޔުމުގެ ބޭނުމެއް ކަނޑައަޅާ އެކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާނެ. ބެލި ނުވަތަ ކީ އެއްޗެއް ހިމެނޭ މުހިއްމު މައުލޫމާތު އަމިއްލައަށް ކިޔައިދޭނެ. މަތިމަތިން ކިޔާލައިގެން ލިޔުމުގައިވާ ވަކި މައުލޫމާތެއް ހޯދާނެ. ކުދިން، ތިކުދިން ހަނދާން އެބަހުރިތަ ކުރީ ދުވަހުގެ ފިލާވަޅު؟ ކުރީ ދުވަހު ޝަރުމީލާ މިސްގެ ގަޑީގަ ގެންދިޔައީ ކޯއްޗެއްކަން ހަނދާން ހުރީ ކޮން ކުދިންނެއް؟ ހިނގާ ބަލާލަމާ ތިކުދިންގެ ހަނދާން ހުރި މިންވަރެއް ވެސް. މިހާރު ތިކުދިންނަށް ސްކްރީނުން މި ފެންނަނީ ކޮންކޮން އެއްޗިއްސެއް؟ މިތަނުން މި ފެންނަނީ ބޮލި، ދެން މީ ކޯއްޗެއް؟ ފައިސާ، މީ ލާރި. އަދި މިތަނުން މި ފެންނަނީ ތިކުދިންނަށް ގެރިއެއް. ގެރިއެއް ފެނުނު ކަމަށް ވިޔަސް، މި ފޮޓޯއިން މި ރަމްޒުކޮށްދެނީ އެއީ ކުރީ ޒަމާނުގަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ފައިސާގެ ގޮތުގަ ބޭނުންކުރެވިފައިވާ ބައެއް ތަކެތީގެ ތެރޭގަ ބޭރު ގައުމުތަކުގަ ބޭނުންކުރި ގެރި، ބަކަރި، ޖަމަލު ފަދަ ތަކެތި ވެސް. އެހެންވެ، އެ ރަމްޒުކޮށްދިނުމަށްޓަކާ މިތަނުން ފޮޓޯގަ ގެރި ފާހަގަކޮށްލެވިފަ މިހިރީ. މިހާރު ހުރިހާ ކުދިންނަށް ވެސް ހަނދާންވެއްޖެއެއްނު ކުރީ ދުވަހުގެ ފިލާވަޅު. ދެން ކުދިން ބުނެބަލަ، ރާއްޖޭގެ ކުރީގަ ފައިސާގެ ގޮތުގަ ބޭނުންކުރީ ކޯއްޗެއްކަން؟ ކޮން ކުއްޖަކަށް އެނގެނީ ރާއްޖޭގެ ކުރީގަ ފައިސާގެ ގޮތުގަ ބޭނުންކުރީ ކޯއްޗެއްކަން؟ ހިނގާ ތިކުދިންގެ ޖަވާބު ރަނގަޅުތޯ ބަލާލަން. ކިހިނެއް؟ ތިކުދިންގެ ޖަވާބު ދިމާވޭތަ؟ ރާއްޖޭގެ ކުރީގެ ފައިސާގެ ގޮތުގަ ބޭނުންކުރި މައިގަނޑު އެއްޗަކީ ބޮލި. ތިކުދިންނަށް އެނގޭތަ ބޮލި ބޭނުންކުރިއިރު ރާއްޖޭ މީހުންނަކީ ވަރަށް މުއްސަނދި ބައެކޭ. އެއީ ރާއްޖޭން ވަރަށް ގިނައިން ބޮލި ލިބުނު އެ ދުވަސްވަރު. ދެން ބޮއްޔާ އެކުގަ އަދި ބޭނުންކުރި ފައިސާގެ ގޮތުގަ އެހެން އެއްޗެއްވެސް. އެއީ ކޯއްޗެއްހެން ތިކުދިންނަށް ހީވަނީ؟ އެއީ މިގޮތަށް ލާރި ޖަހައިގެން. މި ލާރި ޖަހާފަ ހުންނަނީ ކޯއްޗަކުންކަން ތިކުދިންނަށް އެނގޭތަ؟ ތަފާތު މައުދަންތައް ބޭނުންކޮށްގެން. މިގޮތަށް ލާރި ފޮތި ފުރަތަމަ ޖަހާ އުޅުނީ އެހާ ވަށްކޮށެއް ނޫން. ކޮންކަހަލަ މައުދަނަކުން މިގޮތަށް ލާރި ފޮތި ޖަހާ އުޅުނީ؟ ރިއްސާ، ލޮޔާ އަދި ރަން ފަދަ މައުދަން ބޭނުންކޮށްގެން. މިހާރުވެސް އަހަރުމެން މިގޮތަށް ލާރި ޖަހައިގެން ގެންގުޅޭ. މި ފޮޓޯއިން މި ފެންނަ ލާރިތައް މިހާރުވެސް އަހަރުމެން ބޭނުންކުރަން. ނަމަވެސް ކުރީގެ ލާރިއާ ވަރަށް ތަފާތު، އެހެންނު؟ ބޮލި އުވުމަށް ފަހުގަ ދެން މިގޮތަށް ހަމައެކަނި ލާރި ބޭނުންކުރީ ފައިސާގެ ގޮތުގަ. އޭރު އެއްކަލަ އަހަރުމެން މިހާރު މި ބޭނުންކުރާ ކަރުދާސް ނޫޓެއް ބޭނުމެއް ނުކުރޭ. ތިކުދިންނަށް އެނގޭތަ ތިކުދިންގެ މިއަދުގެ ފިލާވަޅު ވެސް އަމާޒު ކުރެވިފަ ވާނީ އިހު ދިވެހި ލާރީގެ މައްޗަށް. މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން ތިކުދިންނަށް ހަނދާންކޮށްލަދޭން ޖެހޭ ވަރަށް މުހިއްމު ވާހަކަތަކެއް އެބަހުރި. ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅަށް މިސްގެ ވާހަކަ އަޑުއަހައިގެން ތިބޭނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ތިކުދިން ލިޔުމެއް ކިޔާއިރުގަ އަބަދުވެސް ހަނދާން ކުރާތި، އެ ލިޔުމެއް ކިޔުމުގެ ބޭނުމެއް އޮންނަން ވާނެ. ދެން އޭގެ އިތުރުން ތިކުދިން މަތިމަތިން ބަލާލައިގެން ލިޔުމުގެ މައިގަނޑު ހިޔާލު ހޯދާލަން ވާނެ. މިކަން ކުރުމަށްޓަކާ ތިކުދިންނަށް ލިޔުމުގެ ސުރުހީއާ، ލިޔުމުގެ ޕެރެގްރާފްތަކުގެ ފެށޭ ޖުމްލަ އަދި ނިމޭ ޖުމްލަ ކިޔާލައިގެން އެ މައުލޫމާތު ހޯދާލެވިދާނެ. މީގެ އިތުރުން ވެސް އެބައޮތް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ، ލިޔުމުގެ ލަފުޒު ބަޔާންކުރާ ހާލަތާ އަދި އޭގެ ފޮރުވިފާ މާނަޔާ މެދު ތިކުދިން ވިސްނަން ވާނެ. އެހެންވީމަ ލިޔުން ކިޔަމުން ދާއިރުވެސް ތިކުދިން ސަމާލުކަން ދޭންޖެހޭ ވަރަށް ބައިވަރު ކަންތައްތައް ހުންނާނެކަން ހުރިހާ ކުދިންވެސް ވާނެ އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން. އަދިވެސް ތިކުދިން ވިސްނާލަންޖެހޭ ވަރަށް މުހިއްމު ތިން ކަމެއް އެބައޮތް. މިއަދުގެ ފިލާވަޅު ތިކުދިން ކިޔަމުން ދާއިރު، ފިލާވަޅުގެ ހިމެނޭ މީހުންނާ އެމީހުންގެ މެދުގައިވާ ގުޅުމާމެދު ތިކުދިން ވިސްނާ ހިޔާލު ކުރަންވާނެ. ލިޔުމުގަ ހިނގާ ކަންކަމާ ހާދިސާތަކުގެ ގުޅުމާމެދުވެސް ވާނެ ވިސްނަން. އަދި އޭގެ އިތުރުންވެސް ތާރީހުތަކާ އެ ތާރީހުތަކުގަ ހިނގާފައިވާ ހާދިސާތަކާމެދުގަ ތިކުދިން ވިސްނާ އެކަމަށް ސަމާލުކަން ދޭންވާނެ. އޭރުން ތިކުދިން ލިޔުމުން ހޯދަން ބޭނުންވާ މައުލޫމާތު ހޯދުމުގަ ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. ދެން ހިނގާ ބަލާލަން ތިކުދިންގެ މިއަދުގެ ފިލާވަޅަކީ ކޮބައިތޯ؟ މިހާރު ތިކުދިންނަށް ބުނެލަދޭނަން މިއަދުގެ ފިލާވަޅަކީ ކޮބައިކަން. މީ ތިކުދިންގެ ދިވެހި ހާފޮތް. ތިކުދިންގެ މިއަދުގެ ފިލާވަޅަކީ ސޮފްހާ ނަމްބަރު 133ގަ މިއޮތް އިހު ދިވެހި ލާރި. ތިކުދިން ޖެހޭނީ 135ގަ މިއޮތް ތާވަލު ފުރިހަމަކޮށްލަން. މި ތާވަލު ފުރިހަމަކޮށްލަން ބޭނުންވާ މައުލޫމާތު ތިކުދިންނަށް ލިބޭނެ 133އަކާ އަދި 134ގަ މިއޮތް ފިލާވަޅު ކިޔާލުމުން. ތިކުދިން ފިލާވަޅު ކިޔާލާނީ މަތިމަތިން ސްކިމް ނުވަތަ ސްކޭން ކޮށްގެން. އޭރުން ތިކުދިންނަށް އެހާ ގިނަ ވަގުތެއް ބޭނުމެއް ނުވާނެ ފިލާވަޅު ކިޔާކަށެއް. ފުރަތަމަ ތިކުދިން ބަލާނީ ކޮންކަހަލަ މައުލޫމާތެއްތޯ ތިކުދިން ބޭނުންވަނީ. އެއަށްފަހުގަ ދެން ތިކުދިން މި ފިލާވަޅު އެ މައުލޫމާތު ހޯދާނެ. މިހާރު މިއޮތީ ތިކުދިން މިއަދު ކުރަންޖެހޭ މަސައްކަތް. މި މަސައްކަތަކީ ތިކުދިންގެ ފޮތުގެ ސޮފްހާ ނަމްބަރު 135ގަ ހިމެނޭ ހަރަކާތް 5.1.3. ތިކުދިން ޖެހޭނީ މި ތާވަލްގަ މަދުވާ ލަފްޒުތައް ފުރިހަމަކޮށްލަން، ލިޔެލަން. އެ މައުލޫމާތު ތިކުދިންނަށް ލިބޭނީ ތިކުދިންގެ ދަރިވަރުންގެ ފޮތުގެ، އެއީ ތިކުދިންގެ ދިވެހި ހާފޮތް، ދިވެހި ހާފޮތުގެ ސޮފްހާ ނަމްބަރު 133އަކާ 134ގަ އޮތް އިހު ދިވެހި ލާރި މި ލިޔުން ކިޔައިގެން. ލިޔުން ތިކުދިން ކިޔާނީ ސްކޭން އަދި ސްކިމް މި ދެ ހުނަރު ބޭނުންކޮށްގެން. ދެން ހިނގާ މިސްއާ އެއްކޮށް ބަލާލަމާ މި ތާވަލް ފުރިހަމަ ކުރުމަށްޓަކާ ތިކުދިން އެ ލިޔުން ކިޔާނީ ކިހިނެއްކަން. ވަރަށް ރަނގަޅަށް މިގަޑީގަ ހުރިހާ ކުދިން ވެސް އަޑުއަހައިގެން ތިބޭތި. މީގެ ފަހުން ތިކުދިންނަށް މިކަހަލަ ފިލާވަޅެއް ފުރިހަމަ ކުރަން ޖެހުނު ކަމަށް ވިޔަސް، މި ފިލާވަޅުގަ ތިކުދިން ރަނގަޅަށް އަޑުއަހައިގެން ތިބިއްޔާ ވަރަށް ފަސޭހަވެގެން ދާނެ. މިތަނުން ތިކުދިންނަށް މި ފެންނަނީ ތާވަލުގެ އެންމެ ފުރަތަމަ ބައި. ތިކުދިން ހޯދަން މި ޖެހެނީ ދިގުލާރި ހަދާފަވަނީ ކޮން މައުދަނަކުންކަން، އަދި ދިގުލާރި ޖެއްސެވި ފަރާތެއް ލިޔަން އެބަ ޖެހޭ. އޭގެ އިތުރުން ދިގުލާރި ޖެއްސެވި ދުވަސްވަރު ނުވަތަ އަހަރުވެސް ހޯދާލަން އެބަ ޖެހޭ. މައުލޫމާތެއް، ވަކި މައުލޫމާތެއް ހޯދާލުމަށްޓަކާ ލިޔުން ފުރަތަމަ ކިޔާނީ ސްކިމް ކޮށްގެން. އެގޮތަށް ކިޔާނީ ކިހިނެއްކަން މިހާރު މިސް ބުނެލަދޭނަން. ހުރިހާ ކުދިން ވެސް ވާނެ މިސް މި ފިލާވަޅު ކިޔައިދެމުން ދާއިރުގަ ސްކްރީނަށް ވަރަށް ރަނގަޅަށް ބަލާ އަޑުއަހައިގެން ތިބެ. މިތަނުން މި ފެންނަނީ ތިކުދިންގެ ފޮތުގަވާ ފިލާވަޅު. މި ފިލާވަޅުގަ ތިކުދިން ބޭނުންވާ މައުލޫމާތު ހޯދާލުމަށްޓަކާ ސުރުހީއާ ޕެރެގްރާފްގެ ފެށޭ ޖުމްލަ އަދި ނިމޭ ޖުމްލަ ފުރަތަމަ ކިޔާލެވިދާނެ. ކުދިން، ތިކުދިން ބޭނުންވަނީ ކޮން މައުލޫމާތެއް މިހާރު ހޯދާލަން؟ ތާވަލުގެ ފުރަތަމަ ބައިގަ އޮތީ ކޮން ލާރިއަކާ ބެހޭ މައުލޫމާތެއް ހޯދަން؟ ދިގުލާރި. އެހެންވީމަ އަހަރެމެން ފުރަތަމަ ކިޔަމުން ދާއިރު ބަލާނީ ދިގުލާރިއާ ބެހޭ އެއްވެސް މައުލޫމާތެއް މި ޕެރެގްރާފްގަ އެބައޮތްތޯ. އެގޮތަށް ކިޔާލާއިރުގަ ކިޔާނީ މިކަހަލަ ގޮތަކަށް. އެހެންވީމަ ފުރަތަމަ ކުދިން ތިބޭ ވަރަށް ރަނގަޅަށް އަޑުއަހާލައިގެން. އިނގޭ ކުދިން. އެންމެ ފުރަތަމަ ލިޔުމުގެ ސުރުހީ، އިހު ދިވެހި ލާރި. ދެން ފުރަތަމަ ޖުމްލަ، ދިވެހިރާއްޖޭގެ ފައިސާގެ ގޮތުގަ އެންމެ ފުރަތަމަ ބޭނުންކުރި ބޮއްޔެއް. ދެން ކިޔާލާނީ ޕެރެގްރާފްގެ ނިމޭ ޖުމްލަ. ދިވެހި ބޮލި އެހެން ގައުމުތަކަށް އެކްސްޕޯޓު ކޮށްފައިވާކަން ތާރީހީ ލިޔުންތަކުން ހާމަވޭ. ތިކުދިންނަށް ދިގުލާރިއާ ބެހޭ އެއްވެސް މައުލޫމާތެއް ލިބިއްޖެތަ މި ޕެރެގްރާފުން؟ ނުލިބޭ، އެހެންނު؟ އެހެންވީމަ ދެން ތިކުދިން ކިޔަންވީ ލިޔުމުގެ ދެވަނަ ޕެރެގްރާފް. ދެވަނަ ޕެރެގްރާފް ވެސް ތިކުދިން ކިޔާނެ ހަމަ ފުރަތަމަ ޖުމްލަޔާ ދެން ޕެރެގްރާފްގެ ނިމޭ ޖުމްލަ. ކޮބާ ކުދިން ތައްޔާރުތަ؟ މިސްއާ އެއްކޮށް ހިނގާ ކިޔާލަމާ. ބުނެވޭ ގޮތުގަ ހުޅަނގު އެފްރިކާއިން އަޅުން ގަނެގެން އެމެރިކާ ބައްރަށް ގެންގޮސް އުޅުނުއިރު އަޅުން ގަންނަމުން ދިޔައީ ބޮއްޔަށޭ. ދެން ކިޔާލާނީ ޕެރެގްރާފްގެ ނިމޭ ޖުމްލަ. އެހާތަނަށް ޖެހެންދެން ރާއްޖޭގަވެސް ބޮއްޔާއެކު އެހެން ފައިސާ ބޭނުންކުރަމުން ދިޔައީ. ކޮންކަހަލަ މައުލޫމާތެއް މި ލިބުނީ؟ ބޮލީގެ މައުލޫމާތު، ދިގުލާރިއާ ބެހޭ މައުލޫމާތެއް ލިބިއްޖެތަ ތިކުދިންނަށް؟ ނުލިބޭ ކަމަށް ވެއްޖިއްޔާ އަނެއްކާވެސް ހަމަ ދާންވީ ޖެހިގެން އޮތް ޕެރެގްރާފަށް. މިހާރު ތިކުދިންނަށް މި ފެންނަނީ ލިޔުމުގެ ތިންވަނަ ޕެރެގްރާފް. މި ޕެރެގްރާފް ވެސް ތިކުދިން ކިޔާނެ އެއްކަލަ ފުރަތަމަ ޕެރެގްރާފާ ދެވަނަ ޕެރެގްރާފް ހަމަ ކިޔާލި ގޮތަށް. އެއީ ޕެރެގްރާފްގެ ފުރަތަމަ ޖުމްލަ ފުރަތަމަ ކިޔާލަންވީ. ކޮން ކުއްޖެއް މި ޕެރެގްރާފްގެ ފުރަތަމަ ޖުމްލަ ކިޔާލަދޭނީ؟ ވަރަށް ރަނގަޅު. ތިކުދިންނަށް ފާހަގަކުރެވިއްޖެތަ އެއްވެސް ކަމެއް ފުރަތަމަ ޖުމްލައިން؟ ކޮން މައުލޫމާތެއް ލިބުނީ؟ ދިގުލާރި އެ ނަން ފާހަގަކުރެވިއްޖެ ފުރަތަމަ ޖުމްލައިން. އެހެން ވެއްޖިއްޔާ ކުދިން ވިސްނާލާތި، ދެން އެ ދިގުލާރިއާ ގުޅިގެން ދެން ގެންނަންވީ މައުލޫމާތުތައް މި ޕެރެގްރާފްގަ ހުރެދާނެކަން. އެހެންވީމަ ތިކުދިން މިހާ ހިސާބަށް އައިރު ތިކުދިން ކިޔަމުން ދިޔައީ ސްކިމް ކޮށްގެން. ނަމަވެސް ދެން ތިކުދިންނަށް ދެން ހުރި މައުލޫމާތުތައް ހޯދަން ކިޔަން ފެށިދާނެ ސްކޭން ކޮށްގެން. ސްކޭން ކުރުމަކީ މަތިމަތިން ކިޔާލުން. އެހެން ވެއްޖެ ކަމަށްވާނަމަ، ޕެރެގްރާފްގެ އެކި ހިސާބުތަކުން ތިކުދިންނަށް އެ މައުލޫމާތު ހުރި ތަންތަން ހޯދާލެވިދާނެ. މިހާރު ދިގުލާރި ހަދާފަވަނީ ކޯއްޗަކުން ކަން ތިކުދިން ހޯދަން އެބަޖެހޭ. ދިގުލާރި ޖެއްސެވި ފަރާތް ހޯދާލަން އެބަޖެހޭ. އަދި ދިގުލާރި ޖެއްސެވި އަހަރު ވެސް. މި ލިޔުމަށް ބަލާލާއިރުގަ ލިޔުމުން އެބަ ފެނޭ ތިރިން ހަމަ ދެ އަހަރު، އެއީ ހިސާބު ތަފާތު ދެ އަދަދު ވީމަ ދެ އަދަދު ވަކި. އެހެންވެއްޖެ ތިކުދިންނަށް އެއްކަލަ ދެ އަދަދު ތެރެއިން ތާވަލުގަ އޮތް އަދަދު ބާވާފަ ތާވަލުގަ ނެތް އަދަދު އެއީ ދެން ތިކުދިން ބޭނުންވާ ދިގުލާރި ޖެއްސެވި ދުވަސްވަރަށް ބޭނުންވާ އަހަރު ކަމަށް ބަލާފަ އެ އަހަރު ތިކުދިންނަށް އެތަނުގަ ލިޔެލެވިދާނެ. އޭގެ އިތުރުން ތިކުދިންނަށް ދިގުލާރި ހަދާފަވަނީ ކޮންކަހަލަ މައުދަނަކުންކަން ދެނެގަތުމަށްޓަކާ ލިޔުން އިތުރަށް ކުރިއަށް ގެންދެވިދާނެ. ކުދިންނަށް ފެނިއްޖެތަ ދިގުލާރި ހަދާފަވަނީ ކޮންކަހަލަ މައުދަނަކުންކަން މި ލިޔުމުން؟ ރިހި. ރިއްސަކީ އެއީ ދިގުލާރި ހަދާފަވާ މައުދަން. އެމަ ދިގުލާރިއާ ދިމާލުގަ ހަމަ މިއޮތީ ރިހި އެ ނަން ވެސް. ދެން ދިގުލާރި ޖެއްސެވީ ކޮން ފަރާތަކުންކަން؟ މީގާ ރަދުން ތައްގަނޑެއް ޖަހާފަ ހުރޭ. ބުނެވޭ ގޮތުގަ ބޮޑުތަކުރުފާނުގެ ރަސްކަމުގައްޔާ އެތަކުރުފާނުގެ ދަރިކަލުން އައްސުލްޠާން އިބްރާހިމް ތިންވަނަ ކަލާފާނުގެ ރަސްކަމުގަ ދިގުލާރި ޖެއްސެވިއޭ. ދެންމެ މި ކިޔާލި ޖުމްލައިން ތިކުދިންނަށް ފާހަގަކުރެވުނީ ކޮން ކަމެއް؟ ދެ ފަރާތެއްގެ ނަން އައިސް އެއީ ބޮޑުތަކުރުފާނާ އަދި އެ ތަކުރުފާނުގެ ދަރިކަލުން ކަލާފާނު. ކަލާފާނު ރަސްގެފާނަށް މި ކިޔަނީ އައްސުލްޠާން އިބްރާހިމް ތިންވަނަ. ތިކުދިންނަށް ތާވަލުގަ ލިޔެލެވިދާނެ ކަލާފާނު މި ނަން މިގޮތަށް ކުރުކޮށް. ދެން ތިކުދިން އިތުރަށް ހޯދާލަން މި ބޭނުންވަނީ އަހަރު. އެއީ 1585. މިހާރު މިއޮތީ ތިކުދިން ތާވަލުގެ ފުރަތަމަ ބައިގަ ލިޔެލަންޖެހޭ ހުރިހާ މައުލޫމާތެއްވެސް ހޯދާލައިފަ. މުޅި ލިޔުން ފަށައިގެން ނިމެންދެކަށް ނުކީ ކަމަށްވިޔަސް، އެގޮތަށް ސްކޭންކޮށްގެން ކިޔާއިރުގަ ތިކުދިންނަށް އެ މައުލޫމާތު ހުރި ތަންތަން ފާހަގަކޮށްލެވިދާނެ. ހުރިހާ ކުދިންވެސް މިހާރު މި ތާވަލުގެ ފުރަތަމަ ބައި ފުރިހަމަ ކޮށްލާނެ ގޮތް އެނގިއްޖެއެއްނު. ކުދިން އުނދަގޫތަ ތާވަލު ފުރިހަމަ ކޮށްލަން؟ ވަރަށް ފަސޭހަ އެހެންނު. މިހާރު މިއޮތީ ތާވަލުގެ ދެވަނަ ބައި. ތާވަލުގެ ދެވަނަ ބައިވެސް ތިކުދިން ފުރިހަމަ ކުރާނެ ހަމަ އެއްކަލަ ފުރަތަމަ ބައި ފުރިހަމަ ކޮށްލި ގޮތަށް. އެއީ ކިހިނެއް؟ ދެން ޖެހިގެން އޮތް ޕެރެގްރާފް ތިކުދިން ކިޔަމުން ގެންދާނެ. އަދި އެއްކަމެއް މިސް ހަނދާންކޮށްލަދޭނަން ތިކުދިންނަށް. މިގޮތަށް ޕެރެގްރާފްތައް ކިޔަމުން ދާއިރު، އެއީ ވަކި މައުލޫމާތެއް ހޯދުމަށް ތިކުދިން ޕެރެގްރާފްތައް ކިޔަމުން ދާއިރު، އަބަދުވެސް ހަނދާން ބަހައްޓާތި އެ ލިޔުމެއް ތަރުތީބުން ކިޔަމުން ގެންދަން. ހޯދަން ބޭނުންވާ މައުލޫމާތުވެސް ތިކުދިން ފުރިހަމަ ކުރާ ގޮތަށް މަސައްކަތް ދީފަ އޮންނާނެ ތަރުތީބުން. އެހެންވީމަ ލިޔުންވެސް ތިކުދިން ކިޔަމުން ގެންދާނެ އަބަދުވެސް ތަރުތީބުން. މި ޕެރެގްރާފުން ތިކުދިން ތާވަލުގެ ދެވަނަ ބައިގަ ހޯދަންޖެހޭ މައުލޫމާތު ހުރިތޯ ބަލާލަމާ ހިނގާ. އޭގެ ކުރިން އަދި އެއްފަހަރު މިސް ބަލާލާނަން ކޮން މައުލޫމާތެއްތޯ ތިކުދިން ހޯދަން ޖެހެނީ. ދެވަނަ ބަޔަށް ބަލާއިރުގަ ލާރީގެ ނަމެއް، ލާރި ހަދާފާ މައުދަނެއްވެސް ނެތް. އަދި ދުވަސްވަރެއްވެސް ނެތް. ނަމަވެސް ލާރި ޖެއްސެވި ފަރާތް އެއީ އިބްރާހިމް އިސްކަންދަރު އެކެއް އެބައޮތް. އެހެންމަ ތިކުދިން އެކަ ލިޔުން ކިޔަން ފެށުމުގެ ކުރިން ހަނދާނުގަ ބަހައްޓާތި މި ލިޔުމުގަ ދީފަ ހުރި މައުލޫމާތު. ތާވަލުގަ ދީފައި މައުލޫމާތު ހޯދާފަ ދެން ހުރި މައުލޫމާތު ހޯދަން އުޅުނީމަ ތިކުދިންނަށް ފަސޭހަވާނެ. ދެވަނަ ބައި ފުރިހަމަކޮށްލުމަށްޓަކާ މި މައުލޫމާތު އެއީ އިބްރާހިމް އިސްކަންދަރު އެކެއް. އެ މައުލޫމާތު ފުރަތަމަ ޕެރެގްރާފުން ތިކުދިންނަށް ހޯދާލެވިދާނެ. ހިނގާ ޕެރެގްރާފް ކިޔާލަން. މިފަހަރު ތީގެ ތެރެއިން ކުއްޖަކު އަޅެ މި ޕެރެގްރާފް ކިޔާލަބަލަ. މިހާރު މިއޮތީ ރާއްޖޭގެ އެންމެ ފުރަތަމަ ވައްލާރި ޖެއްސެވީ 1664 ވަނަ އަހަރު އައްސުލްޠާން އިބްރާހިމް އިސްކަންދަރު އެކެކޭ. ދެންމެ ހަމަ ޕެރެގްރާފް ތިކުދިން ކިޔާލިއިރުގަ ބުނި ގޮތަށް މި ޕެރެގްރާފު ފުރަތަމަ ފާހަގަކޮށްލަން އަހަރުމެން ކީ ތާވަލުގަ އޮތް މައުލޫމާތު. އެއީ އިބްރާހިމް އިސްކަންދަރު އެކެއް. ދެން ހޯދަން މި ޖެހޭ މައުލޫމާތަކީ ލާރީގެ ނަމާ، ލާރި ޖެއްސެވި އަހަރާ، ލާރި ޖައްސާފަ އޮތީ ކޮން މައުދަނަކުންކަން. ކޮން ނަމެއްބާ ލާރިއަށް މި ކިޔަނީ؟ ވައްލާރި. ދެން ލާރި ޖެއްސެވި އަހަރަކަށް މިއޮތީ؟ ރަނގަޅު. އެއީ 1664. ދެން ހިނގާ ބަލާލަމާ ލާރި ޖައްސާފަނީ ކޮންކަހަލަ މައުދަނަކުންކަން. މި ލާރި ޖައްސަވާފާ ތައްގަނޑުގަ އައްސުލްޠާން އިސްކަންދަރު ބިމާ ކަނޑުގެ ރަސްގެފާނު މިފަދައިން އަރަބި ބަހުން ލިޔެފާވޭ. މި ލާރި ޖެއްސެވީ ރިހިންނޭ. ކޮންކަހަލަ މައުދަނަކުންތަ ކުދިން ވައްލާރި ޖަހާފަ މިވަނީ؟ ވައްލާރި ޖައްސާފަ މިވަނީ ރިހި މި މައުދަން ބޭނުންކޮށްގެން. އެހެންވީމަ މިހާރު ތިކުދިންނަށް އެއްކަ ތާވަލުގެ ދެވަނަ ބައި ފުރިހަމަކޮށްލުމަށް ބޭނުންވާ މައުލޫމާތުތައް ވެސް މިހިރީ ފާހަގަކޮށްލައިފަ. މިގޮތަށް ތިކުދިންނަށް މިހާރު ތާވަލުގެ ދެވަނަ ބައި ވެސް ފުރިހަމަކޮށްލެވިދާނެ. ދެން ހިނގާބަ ތާވަލުގެ ތިންވަނަ ބައި ބަލާލަމާ، ކޮން މައުލޫމާތުތަކެއްތޯ އަހަރެން ބޭނުންވަނީ؟ ތާވަލުގެ ތިންވަނަ ބައި ދިޔުމުގެ ކުރިން އަދި އެއް ތަންކޮޅެއް މިސް ބުނެލަދޭނަން. އެއީ މި ވައްލާރި ޖައްސާފަ އޮތްއިރުގަ ވައްލާރިގެ ބަރުދަނުގަ މިތަނުގަ ނޭނގެ ލިޔެލާފަ އޮތީމަ. އޭގެ މާނަޔަކީ އެ ލިޔުމުން އެނގޭކަށް ނެތޭ ވައްލާރީގެ ބަރުދަނެއް. އެހެންވީމަ ތިކުދިންގެ ފޮތުގެ ތާވަލުގަވެސް ހަމަ ފޮތުގަ އޮތް ތާވަލުގަވެސް މިގޮތަށް ނޭނގެ ލިޔެލާފަ އޮތީމަ މިސްވެސް މި ތާވަލުގަ މިއޮތީ މިގޮތަށް ނޭނގެ ލިޔެލާފަ. އިނގޭ ކުދިން؟ ދެން ބަލާބަ ތާވަލުގެ ތިންވަނަ ބަޔަށް. ތިންވަނަ ބައިގަ ތިކުދިން މި ޖެހެނީ، އެއީ ލާރިއަކަށް މިއޮތީ ކުޑަ ލާރި ނުވަތަ ބައިލާރި. ދެން ތިކުދިން މި ޖެހެނީ ކުޑަ ލާރި ނުވަތަ ބައިލާރި ޖެއްސެވީ ކޮން މައުދަނަކުން ކަމާ، އަދި ކުޑަ ލާރި ނުވަތަ ބައިލާރި ޖައްސާފަނީ ކޮން އަހަރެއްގަކަން ހޯދާލަން. އެހެންމަ ތިންވަނަ ބައިގަ މި ހިމެނޭ މައުލޫމާތު ހޯދާލުމަށްޓަކާ، ދެން ހަމަ ދެންމެ ކިޔާ ނިންމާލި ހިސާބުން ފެށިގެން ތިކުދިން ކިޔުން ކުރިއަށް ގެންދާނެ. ފުރަތަމަވެސް ތިކުދިންނަށް އެއްކަ ލާރިގެ ނަން ފެނިއްޖެ. އެހެންމަ އެއްކަލަ ގޮތަށް ފާހަގަކޮށްލި. ދެން ކުޑަ ލާރި ނުވަތަ ބައިލާރި ކިޔުނު ލާރިއެއް އައްސުލްޠާން މުޙައްމަދު ދެއްވަދޫ ރަސްގެފާނު 1694 ވަނަ އަހަރު ޖައްސަން ފެއްޓެވި. މިތަނުން މި ލާރި ޖެއްސެވި ފަރާތުގެ ނަމާ، އޭގެ އިތުރުން ލާރި ޖެއްސެވި އަހަރު ދެންމެ ތިކުދިން ކިޔާލިއިރުގަ ފާހަގަކޮށްލެވިއްޖެ. އެއީ ދެއްވަދޫ ރަސްގެފާނު. ދެން ލާރި ޖައްސަވާފަ މިއޮތީ 1694ގަ. ދެން ތިކުދިން ހޯދާލަން މިޖެހެނީ ލާރި ޖެއްސެވީ ކޮންކަހަލަ މައުދަނަކުންކަން. އެއްވެސް ކަހަލަ މައުދަނެއްގެ ނަން ތިކުދިންނަށް އެބަ ފެނޭތަ މި ޕެރެގްރާފުން؟ އެންމެ ތިރީގަ މިއޮތީ ލާރި ޖެއްސެވި މައުދަން. އެއީ ދެބައިކުޅަ އެއްބައިގެ އަގެއް ހުރި ރިއްސާ ލޮއިން ޖެއްސެވި ލާރިއެކޭ. އެހެންމަ މި ލާރި ޖައްސާފައި މައުދަން، އެ މައުދަންގެ ނަން އަންނަ ތަނުން ވެސް އެނގޭނެ އެ ހަމައެކަނި މި ލިޔުމުގަ އެ ނަން އައިސްފަ އޮންނާނީ އެއީ އެ ލާރީގެ މައުދަންގެ ނަންކަން ހާމަކޮށްދިނުމަށްޓަކާ. ހަމައެކަނި ލާރި ޖައްސާފަ ވަނީ އެ މައުދަނުންކަން ބުނެދިނުމަށްޓަކާކަން މި ލިޔުމުގަ މައުދަނެއްގެ ނަން އައިސްފަ އޮތިއްޔާ އޮންނާނީ. އެހެންމަ އެގޮތަށް ވިސްނާފަ ފާހަގަކޮށްލާނެ. މިހާރު މި ތާވަލުގެ ތިންވަނަ ބައިގަ ތިކުދިން ލިޔަންޖެހެނީ އެއްކަ ލާރީގެ، ލާރި ޖައްސާފަވާ އަހަރާ ލާރި ޖައްސާފަވަނީ ކޮންކަހަލަ މައުދަނަކުންކަން. މި މައުލޫމާތު ބޭނުންކޮށްލައިގެން ތާވަލުގެ ތިންވަނަ ބައި ތިކުދިން ފުރިހަމަކޮށްލަންވީ. މިހާރު މިއޮތީ ތާވަލުގެ ތިންވަނަ ބައި ފުރިހަމަކޮށްލައިފަ. ދެން ހިނގާ ތާވަލުގެ ހަތަރުވަނަ ބައި ބަލަމާ. ތާވަލުގެ ހަތަރުވަނަ ބަޔާ، ތާވަލުގެ ފަސްވަނަ ބަޔާ، ހަވަނަ ބައި ވަކިކޮށްލާފަ މިސް މިއޮތީ އަނެއްކާވެސް ވަކިން ހިމަނާލާފަ. އެއީ ތާވަލު ބައިބަޔަށް ބައިކޮށްލާގެން މިސް މި ކިޔާދެނީ ތިކުދިންނަށް އެއްކަލަ މި ހަނދާނުގެ ބުނެދިނުމަށް ފަސޭހަކޮށްލުމުގެ ގޮތުން. ތާވަލުގެ ހަތަރުވަނަ ބަޔަށް ބަލާއިރުގަ ލާރީގެ ނަމެއް ނެތް. ލާރި ޖައްސާފަ މައުދަނަކަށް މިއޮތީ ނޭނގެ. އޭގެ މާނައަކީ ލިޔުމުން ލާރި ޖައްސާފަ ވަނީ ކޮންކަހަލަ މައުދަނަކުން ކަމަށް އެނގޭކަށް ނެތޭ. ދެން ލާރި ޖައްސާފަ ފަރާތް އެނގެން އެބައޮތް. އަދި ތިކުދިން އަދި އެބަ ބޭނުންވޭ އަހަރާ ބަރުދަނާ ހޯދާލަން. އެހެންވީމަ، މި މައުލޫމާތު ހޯދުމަށްޓަކާ ފުރަތަމަ މި ނަން ޕެރެގްރާފުން ފެނޭތޯ ހުރިހާ ކުދިން ވެސް ބަލާނީ. އެ ނަން އެ ޕެރެގްރާފުން ފެނުނީމަ ދެން ހުރި ބައިތައް، ދެން ހުރި މައުލޫމާތުތައް ހުންނާނެކަން ތިކުދިން ވިސްނާލަން ވާނެ. ޕެރެގްރާފް ކިޔާލަމާ ހިނގާބަލަ ހުރިހާ ކުދިން. މީގެ އިތުރުން ބޮޑުލާރީގެ ނަން ދީފައިވާ ލާރިއެއްވެސް ދިވެހިންގެ ތެރޭގަ ދައުރުވިއޭ. މި ލާރި އެންމެ ފުރަތަމަ ޖެއްސެވީ 1735 ވަނަ އަހަރު ތެރޭގަ އައްސުލްޠާން އިބްރާހިމް އިސްކަންދަރު ދޭކި. މީގެ ބަރުދަނަކީ 9.49 ގްރާމެއް. އަހަރުމެންނަށް ތާވަލުން ފާހަގަކުރެވިފަ މިއޮތީ ކޮން ނަމެއް؟ އައްސުލްޠާން އިބްރާހިމް އިސްކަންދަރު ދޭ. އެހެންވީމަ އެއީ މީ ތާވަލުގަ އޮތް މައުލޫމާތު. މި މައުލޫމާތާ ގުޅުންހުރި މައުލޫމާތުތައް ދެން ފާހަގަކުރާނީ. އެއީ ތާވަލު ފުރިހަމަކުރުމަށްޓަކާ ތިކުދިން ބޭނުންވާ މައުލޫމާތު. މިސާލަކަށް، ބޮޑު ލާރި. ދެން ލާރި ޖެއްސެވި އަހަރު، ލާރީގެ ބަރުދަން. މި މައުލޫމާތުތައް ފާހަގަކޮށްލާފަ ކުދިން ހަމަ ތާވަލުގަ އަނެއްކާވެސް މައުލޫމާތުތައް ބޭނުންކޮށްލައިގެން، މައުލޫމާތުތައް ލިޔެލައިގެން ތާވަލު ފުރިހަމަކޮށްލަންވީ. އެއީ ތާވަލުގެ ހަތަރުވަނަ ބައި. މިހާރު މި ތާވަލުގެ ފުރަތަމަ، ދެވަނަ، ތިންވަނަ އަދި ހަތަރުވަނަ. މި ހަތަރު ބައިވެސް ފުރިހަމަކޮށް ނިންމާލައިފަ. ދެން ކުދިން ބަލާބަ ތާވަލުގެ ފަސްވަނަ ބައި. ފަސްވަނަ ބައިގަ މިއޮތީ ލާރީގެ ނަމަކަށް މޮހޮރި. ލާރި ޖައްސާފަ ވަނީ ކޮންކަހަލަ މައުދަނަކުން ކުދިން؟ ރަނުން. އެހެންނު؟ ދެން ލާރި ޖެއްސެވި ފަރާތް އެނގެން އެބައޮތްތަ؟ ނެތް. އަހަރު އެނގެން އެބައޮތްތަ؟ ނެތް. އަދި ބަރުދަން ވެސް އެނގޭކަށް ނެތް. އެހެންވީމަ ތިކުދިން އެބަޖެހޭ މި މޮހޮރި ޖައްސާފަ ވަނީ ކޮން ބޭފުޅެއްކަމާ އަދި އަހަރާ އަދި އޭގެ ބަރުދަން ވެސް ހޯދާލަން. ދެންމެ ތިކުދިން ލިޔުން ކިޔާ ނިންމާލި ހިސާބުން ފެށިގެން ހަމަ ކުރިއަށް ގެންދާނެ. ހިނގާ ލިޔުމަށް ބަލާލަން. ލިޔުމުގެ މިހާ ހިސާބަށް އައިސް ކުދިން ލިޔުން ކިޔާލަންވީ މައުލޫމާތު ހޯދާލުމަށްޓަކާ. ތިކުދިންނަށް މި ފުރަތަމަ ތާވަލުން ފާހަގަކުރެވިފައި މައުލޫމާތު ފުރަތަމަ ތިކުދިން ލިޔެލާނެ. ތާވަލުގަ އެބައޮތް ލާރީގެ ނަމާ ލާރި ޖެއްސެވި މައުދަނާ. ނަމަވެސް ދެން ހުރި މައުލޫމާތުތައް ތިކުދިންނަށް ތާވަލުން ނުފެނި މިއޮތީ. އެހެންވީމަ އެ ތާވަލުގަ ހުރި މައުލޫމާތު ފުރަތަމަ ފާހަގަކޮށްލައިފިއްޔާ ވަރަށް ފަސޭހަވާނެ. ޕެރެގްރާފް ކިޔާލަމާ ހިނގާބަލަ ހުރިހާ ކުދިން. އައްސުލްޠާނު ޙާއްޖު ޙަސަން ނޫރައްދީން އެކެއް ރަސްކަމުގަ މޮހޮރީގެ ނަމުގަ ސާފް ރަނުން ފައިސާއެއް ޖެއްސެވިއޭ. އެއީ 1793 ވަނަ އަހަރު. މޮހޮރީގެ ބަރުދަނަކީ 12.49 ގުރާމެއް. ކޮބާ ކުދިން ބޭނުންވާ މައުލޫމާތު އެބަހުރިތަ މި ޕެރެގްރާފްގަ؟ މިސްއަށް ކިޔާލަދީބަލަ އެ މައުލޫމާތުތައް. ތިކުދިން ކިޔަމުން ދާވަރަކަށް މިސް ފާހަގަކޮށްލާނަން. ފުރަތަމަ މިއޮތީ ލާރި ޖެއްސެވި ފަރާތް. ދެން މޮހޮރި، ރަން. ދެން ކޮން މައުލޫމާތެއް ކުދިން؟ އަހަރު. ދެން ބަރުދަން. އެހެންވީމަ ތިކުދިން މިހާރު ވަރަށް ފަރިތަވެއްޖެ މައުލޫމާތު ހޯދާލަން. މި މައުލޫމާތުތައް ބޭނުންކޮށްލައިގެން އަވަހަށް ތާވަލުގެ ފަސްވަނަ ބައި ތިކުދިންނަށް ފުރިހަމަކޮށްލެވިދާނެ. މިގަޑީގަ އެކަމަކު ކުދިން ވަރަށް ރަނގަޅަށް ބަލައްޗޭ މިސް ކިޔާދޭ އެއްޗެއް އަޑުއަހައްޗޭ. އޭރުން ތިކުދިންނަށް އެނގޭނެ ފަހުން ވެސް މި މައުލޫމާތު ބޭނުންކޮށްގެން މަސައްކަތް ފުރިހަމަ ކުރަން. މިހާރު ތިކުދިންނަށް ފުރިހަމަ ކޮށްލައިފަ މިއޮތީ ތާވަލުގެ ފަސްވަނަ ބައިވެސް. ދެން އޮތީ ހަމަ އެންމެ ބައެކޭ ތިކުދިން ފުރިހަމަ ކޮށްލަން. ވަރަށް ފަސޭހަ އެހެންނު؟ ހިނގާބަލަ ތާވަލުގެ ހަވަނަ ބައި. ކޮން މައުލޫމާތެއްތޯ ބޭނުންވަނީ؟ ތާވަލުގެ ހަވަނަ ބަޔަށް ދިޔައިރުގަ މި ބޭނުންވަނީ ހަމައެކަނި ލާރި ޖެއްސެވި ފަރާތް. މިހާރު ބަލާބަ ކުދިން މި ތަނަށް. މިތަނަށް ބަލާއިރުގަ ތިކުދިންނަށް ހައްތާވެސް މި ފެންނަނީ ބޮޑުތަކުރުފާނު، އިބްރާހިމް އިސްކަންދަރު އެކެއް، ދެއްވަދޫ ރަސްގެފާނު، އިބްރާހިމް އިސްކަންދަރު ދޭއް، ޙަސަން ނޫރައްދީނު، މީ ހައްތާވެސް ރާއްޖޭގެ ރަސްކަން ކުރައްވާފާ ބޭބޭފުޅުން. އެއީ މި ލާރި ޖައްސަވާފަވަނީ މި ބޭބޭފުޅުންގެ ރަސްކަމުގަ ކަމަށް ވާތީވެ، މިހާރު މި ބޭބޭފުޅުން ޖެއްސެވި ލާރިގެ ގޮތުގަ ފާހަގަކޮށްލައިފަ މިވަނީ. ދެން މިތަނަށް ވިސްނާލީމަވެސް ތިކުދިންނަށް އެނގޭނެ މިތާވެސް އޮންނާނެ ހަމަ އެކަހަލަ ނަމެއްކަން. އެންމެ ނަމެއް ހޯދާލަން ވިޔަސް އެ މި ވިސްނުން ހުރިކަމަށް ވެއްޖެ ވަރަށް ފަސޭހަވާނެ. ލިޔުން އެއްކޮށް ނުކީ ކަމަށް ވިޔަސް އެ މައުލޫމާތު ދެނެގަންނަން. އެމަ ހިނގާ ބަލާލަން މިތަނުގަ އޮތީ ކޮން ނަމެއްތޯ. ކުދިން މިހާރު މި ޕެރެގްރާފް ކިޔާލަބަލަ. ތާވަލުން ތިކުދިން ހޯދަން ބޭނުންވާ މައުލޫމާތު ފާހަގަ ކުރެވިއްޖެތަ؟ އެއީ ކޮން މައުލޫމާތެއް؟ ވަރަށް ރަނގަޅު. އެއީ މުޙައްމަދު ޝަމްސުއްދީން. ތިކުދިން ތާވަލުގަ ލިޔެލަން މިޖެހެނީ ހަމައެކަނި ލާރި ޖެއްސެވި ފަރާތުގެ ނަން. މިހާރު ތިކުދިންނަށް ތާވަލުގެ ހަވަނަ ބައިވެސް ފުރިހަމަ ކޮށްލައިފަ މިއޮތީ. ތާވަލުގެ ހަވަނަ ބައިގަ މިއޮތީ ލާރީގެ ނަމަކަށް އެއްލާރި، އެ ލާރި ޖެއްސެވި މައުދަނެއް އެނގޭކަށް ނެތް. ނަމަވެސް ލާރި ޖެއްސެވި ފަރާތް ތިކުދިން ދެންމެ ތި ލިޔެލީ، ތި ފުރިހަމަ ކޮށްލީ. ދެން ލާރި ޖެއްސެވި އަހަރު އެބައޮތް. ލާރިގެ ބަރުދަން ވެސް ލިޔުމުން އެނގެން ނެތީމަ ނޭނގެ ޖަހާލަފަ މިއޮތީ. ކުދިން ފަސޭހަތަ މި ފިލާވަޅު ހަދާލަން؟ ވަރަށް ފަސޭހަ އެހެންނު. މިހާރު ތިކުދިންނަށް ތާވަލު މިއޮތީ އެއްކޮށް ފުރިހަމަކޮށް ނިންމާލައިފަ. ތާވަލު ދެންމެ މިސް ކިޔާދިން އިރުގަ ފުރިހަމަކޮށް ނުލެވޭ ކުދިންނަށް ފަހުން މި ފިލާވަޅު ބަލާލައިގެން ވެސް ތާވަލު ފުރިހަމަކޮށްލެވޭނެ. ތިކުދިން ވާނެ މިސް މި ކިޔާދިން އެއްޗެއް ހަނދާން ނުނެތެނިސް ފިލާވަޅު ހަދާ ނިންމާލަން. މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ރަނގަޅަށް މިސް ކިޔާދިން އެއްޗެއް ފަހުމްވެގެން ދިޔަ ކަމަށް. ކުދިން، މިއަދުގެ ފިލާވަޅު ނިންމާލުމުގެ ކުރިން އަދި އެބައޮތޭ ވަރަށް މުހިއްމު ވާހަކައެއް ތިކުދިން ގާތު ބުނެލަން. ކޮން ވާހަކައެއްހެން ތިކުދިންނަށް ހީވަނީ؟ ތިކުދިންނަށް ކޮން ކަމެއް ކުރާތަން މި ފެންނަނީ؟ އެހެންމަ މިސް ވެސް ތިކުދިން ގާތު ބުނެލަން އޮތް ވާހަކަޔަކީ، ހުރިހާ ކުދިން ވެސް ގިނަ ގިނައިން ސައިބޯނި ލައިގެން އަތްދޮންނައްޗޭ. އަދި ތިކުދިންގެ ސިއްހީ ރައްކާތެރިކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް މިސް މި ދެއްކި ވާހަކަ ވަރަށް ރަނގަޅަށް އަޑުއަހާ، ފިލާވަޅުގަ ރަނގަޅަށް ބައިވެރިވި ކަމަށް. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.